day I live, I want to be a day to give the best of me. I'm only one, but not alone. 안녕하세요. 소리를 만드는 사람들 카사운드 메이커입니다. 이번 시간은 안타까운 작업에 대해서 한번 소개를 시켜드리려고 하는데요. 포칼 신형 유토피아 M 시리즈를 아주 고가의 돈을 주고 설치를 했는데도 순정보다 소리가 훨씬 떨어져서 왜 이런 문제가 발생을 했는지, 그리고 어떻게 개선을 했는지에 대해서 소개를 시켜드리도록 하겠습니다. 2019년도에 포칼에서 이제 유토피아 라인업을 신형으로 전부 다 바뀌었죠. 특히 트위터가 기존에는 TV 트위터를 썼는데 TV 트위터가 포칼에서 처음 개발한 베릴륨 역돔 트위터를 적용을 했었죠. 그래서 고음이 굉장히 섬세하고 맑은 특징이 있었는데, 한 가지 단점이라고 하면 약간 차가운 금속선 소리가 났었어요. TBM으로 업그레이드가 되면서 신기하게도 소리가 굉장히 부드러워졌습니다. 베릴륨을 그대로 썼는데도 마치 실크돔 같은 소리가 나요. 그 디테일하고 세밀한 건 그대로 유지가 된 채, 그래서 TBM이 TB보다는 훨씬 더 소리가 좋다고 개인적으로 생각을 하고 있습니다. 도어에는 이제 3.5WM, 이것도 이제 유토피아 M 시리즈, 기존에는 3.5인치 라인이 없었는데 3.5인치 미드레인지를 새로 개발을 했었죠. 그래서 기존 썼던 그 3인치 3W2B는 이제 단종이 되고 3.5인치 3.5WM으로 바뀌었어요. 뒤에서 좀 더 설명을 하겠지만 이 스피커도 기존의 3W2B에 비해서 굉장히 성능이 좋아졌죠. 트위터 2개, 미드레인지 2개만 해도 400만원이 넘는 이 고가의 스피커를 장착을 했는데도 왜 순정보다 안 날까? 정말 순정보다 소리가 안 나나 해서 처음에 입고가 돼서 한번 들어봤어요. 소리를 처음 들었을 때 느낌이 뭐였냐? 이 차는 더 이상 뭐랄까요? 제가 처음에 그 차가 입고가 되면 뭐 사운드의 위치, 사운드 이미지, 밸런스 뭐 이런 거를 확인을 먼저 하는데, 이 차는 그럴 가치가 없을 정도로 소리가 너무 형편없었어요. 첫 번째 문제가 뭐냐면 소리가 너무 작아요. 인풋 감도가 이 TBM이나 3.5W면 인풋 감도가 높은데도 소리가 너무 작았고 저음이 아예 없었습니다. 저음이 아예 들리지가 않았어요. 그리고 중역대가 너무 부스트가 돼 있어요. 그리고 볼륨을 좀만 올리면 귀가 아파가지고 들을 수가 없어요. 너무 쏘는 소리 때문에. 그리고 남성 보컬을 들으면 신기한 게도 의자 밑에서 들려요. 의자 밑에서. 그 순정의 하이파이 라우드 옵션이 아니라 그 왜 트위터 없는 일반 그 BMW G30 있잖아요. 그거보다도, 그 차량보다도 소리가 훨씬 안 좋은 거예요. 뭐 문제가 있다. 실제 데이터 상에서도 그렇게 뜨는지 측정을 한번 해보는 거예요. 톤 컨트롤은 다 0으로 놓고 측정 마이크를 통해서 측정을 했죠. 이 그래프가 이제 측정 결과인데 뭐 너무 황당한 결과가 나왔죠. 원래 정상적인 경우라고 하면, 그러니까 오디오가 세팅이 잘 됐다, 정상적인 경우라고 하면 한 150Hz까지는 한 이 정도 나오다가 일정하게 나와야지 돼요. 이런 식으로. 그래서 이제 빨간색이 레퍼런스 라인을 기준으로 보면 지금 저역대 TV 굉장히 크죠. 그리고 중저역이 너무 커요. 원래 이 중저역이 지금 얘가 200Hz니까 레퍼런스까지 떨어져야 돼. 기준선까지 떨어져야 돼요. 그리고 중역대 피코와 TV 굉장히 심하고, 그리고 중고역대 피코와 TV 너무 심해요. 쏘는 소리의 원인이 대부분이 어디냐면 1km에서 4km까지, 1km에서 4km까지가 이제 그 인간의 귀가 가장 민감한 주파수 대역인데, 이 구간에 피크가 있거나 아니면 레벨이 너무 높으면 굉장히 쏘는 소리가 심합니다. 지금 굉장히 높죠. 한 10dB 정도 높으니까 이거는 10dB 값이면 굉장히 큰 거예요. 이 대역이 어디서 나느냐? 지금 미드 레인지에서 나오고 있어요. 그리고 7km 이상의 고음이 낮고, 이 데이터를 보면 지금 그 각 스피커의 주파수를 얼마에 컷했는지 대충 보이죠. 지금 미드 레인지는 대략 한 300에서 400 사이, 한 400에서 끄는 것 같아요. 그리고 트위터가 대략 한 7km에서 끊었어요. 지금 이 구간이 지금 미드 레인지에서 재생을 하고, 이 구간이 서브우퍼에서 재생을 하는 거예요. 남성 보컬을 들으면 다 의자 밑에서 나는 거예요. 지금. 그리고 TBM 같이 이런 고성능 트위터를 7km 하이패스를 한다는 것 자체가 지금 문제가 있는 거죠. 말이 안 되는 거예요. 이 차주분께서는 미드레인지에서 계속 쏘는 소리가 나니까 이쪽에서 옷을 걸어놓고 다니셨다는 거예요. 돈은 돈대로 정말 수백만 원의 돈을 썼는데 귀가 너무 아프니까 정말 말도 안 되는 상황이 벌어진 거죠. 순정 위치 있잖아요. 이건 지금 째로 달하는 거예요. 소리 안 나요. 트렁크에는 BMW 업세븐이 설치가 돼 있었어요. BMW 업세븐이 이제 쿼드락 방식으로, 그러니까 어떤 그 풀 멀티 작업이 아니라 잭바이잭으로 설치가 돼 있었어요.
그래서 제가 유선상으로 통화를 할 때 그분한테 그랬죠. 아니 그럼 그렇게 하지 마시고 풀 멀티로 작업을 해라. 풀 멀티로 하면 현재 있던 문제가 대부분이 해결이 될 거다. 그렇게 말씀을 드렸는데, 그렇지 않아도 차주분께서 원래 그 설치한 업체에서 그렇게 요청을 했대요. 풀 멀티 작업을 해야 되는 거 아니냐. 그랬더니 업체에서는 BMW 업체분으로는 풀 멀티 작업이 안 된다고 그랬다는 거예요. 둘 중에 하나겠죠. 귀찮아서 안 해. 왜냐하면 풀 멀티 작업을 하려면 배선 작업을 전부 다시 다 해야 되거든요. 귀찮아서 안 했거나 아니면 몰라서 안 했거나 뭐 둘 중에 하나겠죠. 문제가 됐던 3.5WM이에요. 성능은 정말 좋아요. 뒤에서 설명을 해드리겠지만 이 스피커에서 지금 계속 쏘는 소리가 나는 거예요. 만약에 그럼 풀멀티가 안 되면 먼저 차주분께서 그 업체에 요청을 했다는 거예요. 처음에 설치할 때 이 미드레인지에 패시브를 연결을 안 했다는 거예요. 어떤 패시브도 없이 그냥 그 업세븐에서 그냥 하이패스만 해주고 밴드 패스로 끊어주지 않았다는 거예요. 그래서 이제 이분도 답답하니까 뭐 인터넷으로 막 찾아봤겠죠. 아 그러면 로우 패스를 해야 되는 거 아니냐라고 업체에 요청을 했더니 로우 패스 필터를 걸어줬대요. 그때 이제 그런 말을 하니까 답답한 거죠. 그래서 한번 뜯어봤어요. 도대체 어떤 패시브가 들어있길래 이런 소리가 날까 깜짝 놀랐습니다. 지금 보시는 그래프가 이제 그 TBM 트위터에 들어있는 연결돼 있는 패시브였는데, 이 패시브가 사실은 TB2용이에요. TB2용. 근데 이 TB2가 임피던스가 8옴입니다. 근데 TBM은 신형으로 바뀌면서 임피던스가 4옴으로 바뀌었어요. TB2용 패시브를 TBM에 달면 어떤 일이 벌어지냐면, TB2가 대략 한 3.5kg 하이패스했던 3차 필터였거든요. 근데 이게 임피던스가 4옴으로 바뀌어버리면 커팅 주파수가 올라가 버려요. 그러니까 내가 원하는 주파수에 커팅이 되지 않고 더 위로 많이 올라갑니다. 대략 한 7kg에서 8kg 사이에 하이패스로 바뀌어버려요. 여기서부터 문제가 되는 거죠. TBN 같은 경우에는 고성능 트위터이기 때문에 설치하는 방법에 따라서 2500 하이패스 이상이 가능을 해요. 그러니까 비싼 트위터를 달아놓고도 이 패시브 때문에 제대로 된 소리가 안 났던 거죠. 두 번째로 놀랐던 게 이제 3.5WM에 연결 로패스용 패시브였어요. 처음에 업체에서 이 2차 필터를 걸어줬다는 거예요. 그래도 쏘는 소리가 나니까 2차 필터를 또 걸었어요. 4차 필터를 걸었어요. 4차 필터가 문제가 되는 건 좀 이따 설명을 해드리겠지만, 여기서 또 다른 문제가 뭐냐면 철신 코일을 썼다는 겁니다. 철신 코일은 보통 이제 저가 스피커에서 쓰는 코일인데, 이 철신 코일이요 스피커의 특성을 계속 변화시켜요. 이런 고가의 스피커일 때는 절대 철신 코일을 쓰면 안 됩니다. 반드시 공신 코일을 써줘야 돼요. 이 TV 이용으로 썼던 이 라인 패시브도 사실은 제가 좋아하지 않는데, 포칼 유토피아급 정도가 되면 최소 문드루프에서도요 슈프림급은 걸어줘야 돼요. 그렇지 않으면 제 소리가 절대 나지 않습니다. 그렇다면 이런 이 4차 필터를 걸었는데도 왜 쏘는 소리가 없어지지 않았을까? 데이터를 보면 답이 나오죠. 지금 쏘는 소리가 원인이 됐던 주파수가 1kg에서 4kg예요. 지금 레벨이 되게 높죠. 그런데 이 4차 필터를 걸잖아요. 내가 원하는 대역은 1kg에서 4kg를 줄이고 싶어요. 그런데 1kg에 4kg가 줄지 않습니다. 처음에 2차에서 그 패시브, 미드레인지에 패시브를 안 걸었다고 그랬잖아요. 그러면 분명히 요 10kg까지 재생을 했을 거예요. 왜냐하면 3.5W면 10kg까지 원래 10kHz까지 재생을 하는 미드레인지인데, 여기에서 4차 필터를 건다. 그러면 이 1kg에 4kg는 그대로 있고 계속 꺾이는 거예요. 커팅 주파수만 내려오는 거예요. 오히려 4차 필터를 거니까 지금 7kg에서 10kg까지 이렇게 딥이 생겨버렸죠. 아마 처음에 미드레인지에 패시브를 안 걸었다고 하면 분명히 얘가 채워졌을 거예요. 쉽게 말하면 4차 필터를 걸으면서 쏘는 소리는 안 없어지고 오히려 7kg에서 10kg 고역이 내려가 버린 거예요. 이런 경우에는 어떻게 해야 되냐면요, 1kg에서 4kg 레벨을 낮추고 싶다, 이 대역만 노치 필터를 쓰던가. 사실은 노치 필터로도 정확히 개선이 되지 않습니다. 오히려 저차 필터를 쓰는 게 좋아요. 1차나 2차 필터를 써주면 자연스럽게 이렇게 내려갑니다. 만약에 제가 1차 필터를 적용했다고 하면 지금 이 피크하고 이 피크는 아마 없어졌을 거예요. 그런데 아마 요 1kg 대역은 살짝 낮아지기만 했을 거예요. 고차 필터를 무조건 쓴다고 해서 쏘는 소리가 없어지는 게 아니에요. 정확히 RT 측정을 해서 어떤 주파수를 없앨 건지 이 스피커의 임피던스를 정확히 계산을 해서 정확한 패시브로 설계를 해줘야지 돼요. 우선 순정 BMW 530i 하이파이 라우드 시스템을 보면, 뭐 BMW는 대부분 하이파이 라우드 옵션이 다 시스템이 똑같죠. 그 전에 X3에서도 제가 설명을 했지만 7채널 순정 앰프가 달려 있어요. 순정 오디오는 하이 레벨 신호가 나오고요. 스피커가 몇 개예요? 8개, 12개. 7채널 앰프로 12개의 스피커를 구동을 하는 거예요. 그럼 순정 앰프에서 프론트나 리어나 센터에 전부 다 싱글 와이어링 연결되어 있어요. 그러니까 풀 멀티가 아니에요. 트위터에 보면 컨덴서 하나씩 다 걸려 있죠. 미드레인지는, 순정 미드레인지는 전부 다 하이패스만 돼 있어요. 근데 처음에 지금 이 차량의 입고된 상태를 보면 업세븐을 쿼드락으로 순정 앰프 띄워내고 잭만 꽂아놓은 거예요.
풀 멀티 구성이 되어 있지 않고 아까 문제가 됐던 패시브를 써서 싱글 와이어링으로 다 연결을 해놓은 겁니다. 싱글 와이어링으로 정말 구성을 하고 싶으면 티브 설계를 정말 잘해야 돼요. 패시브의 부품들이 굉장히 고급 부품들이 들어가야 돼요. 슈프림급 이상으로. 뭐 여러 번 설명을 드렸지만 패시브를 쓰면 무조건 좋냐? 그건 아니에요. 패시브를 쓰면 패시브 자체가 아무리 고가의 패시브를 고가의 부품을 쓴다 하더라도 패시브가 스피커의 특성을 계속 바꿔요. 더 큰 문제는 위상을 패시브 자체가 틀어버리는 문제가 있죠. 그리고 내가 원하는 타임 값을 줘가지고 내가 원하는 위상을 정확히 맞출 수가 없어요. 패시브는 무조건 한계가 있습니다. 풀 멀티 구성을 해줘야 됩니다. 프로세서를 쓸 때는 반드시 풀 멀티로 작업을 해라. 그래야 프로세서 성능을 100% 발휘할 수 있다. 그렇게 말할 수 있죠. 개선안이 뭐냐? 프론트만 풀 멀티로 하는 거예요. 전부 다. 그러니까 BMW 업세븐 BMW 매치 업세븐에서 전부 다 주파수 커팅을 하면서 주파수 커팅 이 스피커에 맞는 주파수 값으로 다 커팅을 해주는 거예요. 그리고 스피커의 위상을 다 일일이 하나씩 다 조절을 해주는 거예요. 맞춰주는 거죠. 그렇게 하면 투 채널이 부족하죠. 그래서 모스코니 피코투 투 채널 앰프로 서브 우퍼를 구동을 시키는 거예요. 단순히 서브 우퍼만 구동을 하는 게 아니라 매치 업세븐에는 라인 아웃 단자가 있죠. 그러니까 이 라인 아웃 단자의 프로세싱 신호 처리를 다시 할 수 있어요. 신호 처리한 걸로 모스코니에서 증폭을 해서 서브 우퍼를 구동을 하는 거예요. 이렇게 하면 풀멀티 구성을 할 수가 있죠. 피코2가 작은 소형 디지털 앰프인데 스펙이 나쁘지 않아요. 출력도 좋고. 그래서 업세븐을 쓰면서 풀멀티 구성을 하겠다. BMW 차량에 그때는 제가 피코2를 많이 사용을 합니다. 금액도 비싸지 않고. 업세븐을 가지고 풀멀티를 하려면 풀멀티 잭기를 해줘야 돼요. 지금 이쪽 배선이 순정인데 순정 배선은 전혀 손대지 않고 잭기조를 통해서 풀멀티 구성을 하는 거예요. 그래서 트위터로 가는 배선은 다시 당연히 깔아줘야겠죠. 그래서 바이 와이어링으로 구성을 해주는 거예요. 사진처럼 기존의 업세븐에다가 피코2를 추가로 설치를 하고 여기 보시면 RC 단자가 있죠. 업세븐에서 신호 처리된 로레벨 신호가 피코2로 연결이 되는 거예요. 그래서 피코2는 순정의 서브우퍼 구동을 하고 이렇게 그 라인 아웃, 그러니까 로레벨 신호로 가면서 서브우퍼도 위상을 다 맞춰줄 겁니다. 가능하죠. 그래서 서브우퍼 소리도 완전히 틀려져요. 위상이 서브우퍼하고 미드레인지의 위상이 맞으면 저음이 다 위에서 나오는 것처럼 들립니다. 저음의 양감도 바꿀 수가 있죠. 저음에 뭐 저음을 퍼지게 할 거냐, 저음을 모을 거냐, 저음을 좀 더 단단하게 할 거냐, 그걸 다 만들 수가 있어요. 설치가 완료가 되면 이제 주파수를 처음에 그 문제가 됐던 그 패시브의 말도 안 되는 주파수 그걸 다 무시하고 이제 업세븐에서 내가 원하는 주파수를 딱 정확히 끊어줄 수가 있어요. 그렇게 하려면 각 스피커의 스펙을 먼저 확인해봐야겠죠. TBM은 프리퀀시 리스판스 곡선을 2개를 줍니다. TBM에 보면 이 스몰 볼륨이라는 플라스틱 커버가 있어요. 이게 뭐냐면 이 TBM 뒷면에 이렇게 끼울 수가 있습니다. 이거를 끼웠을 때와 안 끼웠을 때의 프리퀀시 리스판스가 틀려요. 지금 왼쪽은 안 끼웠을 때의 데이터인데 데이터를 잘 보시면 대략 한 2.8km 이상부터 재생을 하죠. 그죠? 그런데 이 스몰 볼륨을 끼우면 대략 1600부터 재생을 하기 시작해요. 그러니까 스몰 볼륨을 꼈을 때와 안 꼈을 때의 재생 가능한 주파수 대역이 틀려지는 거예요. 스몰 볼륨 끼면 단점이 있어요. 뭔 단점이 있냐? 플랫하게 나오면 나올수록 좋은데 스피커가 좀 플랫하지가 않고 변화가 좀 심합니다. 그렇죠? 얘는 좀 플랫한 특성을 보이고 있죠. 그렇죠? 스몰 볼륨을 안 낄 때 같은 경우에는 홈 오디오에서 사용을 할 때, 그러니까 음질을 좀 더 중요시하고, 그리고 홈 오디오 같은 경우에는 보다 낮은 주파수로 커팅할 이유가 없어요. 그죠? 왜냐하면 부족한 대역의 주파수는 그 아주 가까이에 있는 미드 레인지에서 재생을 하면 되니까. 근데 카오디오에서는 미드 레인지와 트위터가 거리가 멀잖아요. 트위터에 가능한 많은 주파수를 넣어주면 넣어줄수록 좋아요. 대신에 이 스몰 볼륨을 안 꼈을 때보다는 음질이 약간 떨어지는 단점이 있죠. 쉽게 말하면 카오디오에서는 저 같으면 스몰 볼륨을, 그러니까 뒤에 이 스몰 볼륨을 껴서 사용을 할 거고, 홈 오디오에서는 이 스몰 볼륨을 끼지 않고 사용을 할 거예요. 이 TBM이 TB2보다 좋은 게 뭐냐면 가청 주파수가 지금 20kHz죠. 근데 얘는 지금 30kHz까지 재생을 해요. TB도 30kHz까지 재생을 합니다. 근데 TB의 단점이 뭐냐면 20kHz 근방에서 음압이 떨어지는 문제가 있었어요. 좀 많이. 근데 TBM은 20kHz까지 음압이 그렇게 많이 떨어지진 않아요. 왜냐하면 이 한 눈금이 지금 5dB니까 그렇게 많이 떨어지지 않아요. 그래서 20kHz까지 좀 더 플랫하게 재생할 수 있는 특징이 있어요. 지금 사실은 뭐 30kHz까지 재생을 하죠. 이 정도면 슈퍼 트위터죠. 물론 TB도 30kHz까지 재생을 했었어요. 근데 좀 더 TB는 음압이 좀 굉장히 많이 떨어졌는데 TBM 같은 경우에는 음압이 떨어지지 않아요. 그래서 항상 말씀드리지만 청취각이 0도일 때와 청취각이 30도일 때의 데이터를 보면
청취각이 0도면 20kHz까지 그나마 플랫하게 재생을 하는데 청취각이 틀어지면, 그러니까 예를 들어 이 고가의 트위터를 순정 위치에 넣었다. 음압이 지금 3kV 쭉쭉쭉 떨어지죠. 그리고 20kH를 보면 5dB나 차이가 나요. 5dB면 굉장히 큰 값이에요. 그래서 이런 고성능 트위터를 재성능을 발휘하려면 반드시 챔버를 써서 청취각을 맞춰라. 꼭 그렇게 권해드리고 싶어요. 이 차량도 지금 챔버를 써가지고 지금 청취각을 맞췄죠. 순정 위치에 넣은 게 아니고 원래 이 자리가 순정 위치인데 챔버를 써서 넣었어요. 미드레인지 같은 경우는 지금 청취석을 기준으로 지금 하단에 있잖아요. 그래서 이런 경우에는 주파수를 좁게 넣어주는 게 좋아요. 그리고 이 부족한 주파수를 가능한 트위터에 넣어주는 게 좋죠. 그래서 아까 스몰 볼륨을 꼈을 때 좀 더 낮은 주파수까지 재생을 하기 때문에 가능한 스몰 볼륨을 카오디오에서는 스몰 볼륨을 끼워서 사용을 하는 게 좋아요. 자, 그런데 문제가 뭐냐? 요 TV 같은 경우에는 포칼에서 챔버를 기본적으로 다 줬어요. 근데 TBM부터는 챔버를 주지 않습니다. 그래서 이 TBM 챔버를 이제 포칼 공식 수입원이 아리에서 만든 건데 좀 잘못 만들었죠. 스몰 볼륨을 끼면 이 부분이 간섭돼서 들어가지가 않아요. 끼워지지가 않습니다. 조립이 아예 안 돼요. 그래서 이 부분을 전부 다 갈아내야 돼요. 정말 짜증나는 일이죠. 그래서 이 차주분한테 여쭤봤어요. 혹시 스몰 볼륨 끼워서 장착을 했습니까? 라고 물어봤더니 들고 있대요, 지금 손에. 정말 안타깝죠. 오디오에서의 성능을 100% 발휘하기 힘든 거예요. 그 다음에 3.5WM 스펙을 한번 보면요, 3.5WM이 정말 잘 만든 스피커예요. 데이터를 보면 FS는 뭐 105Hz인데 뭐 그냥 뭐 노멀한 수준인데요. 요 F3 값을 보면 대박입니다. F3가 지금 70Hz로 보여져요. 이 정도면 웬만한 6.5인치 수준 됩니다. 그러니까 미드 레인지에서 웬만한 저음까지 재생을 할 수가 있다는 얘기예요. 그리고 두 번째 놀라운 게 뭐냐면 실선이 청취각이 맞을 때, 점선이 청취각이 틀어질 때인데 뭐 카오디오에서는 청취각이 3.5WM을 뭐 보통 도어에 설치를 하니까 청취각이 맞지 않잖아요. 레벨을 한번 보세요. 거의 차이가 없어요. 보통 저가형 스피커 같은 경우에는 1.5kg부터 급격히 떨어지죠. 근데 이 미드레인지는 청취각이 30도 정도 틀어져도 별 영향이 없다는 얘기예요. 그래서 3.5WM이 굉장히 잘 만든 스피커입니다. 각 스피커의 스펙을 확인을 해서 커팅 주파수를 이제 입력을 시켜주는 거죠. F3가 70Hz지만 RM에서 출력이 그다지 높지가 않기 때문에 우선 약간 보수적으로 잡았어요. 90Hz. 그런데도 90Hz면 굉장히 좋은 거예요. 왜냐하면 순정이 180IPS거든요. 180IPS인데 90IPS로 된다는 얘기는 저음을 더 위로 많이 끌어올릴 수 있다는 얘기죠. 그래서 체비체브 필터로 가장 높은 고차 필터를 써가지고 무자르듯이 잘라버리는 거예요. 그러니까 안정적으로 구동할 수 있게. 그다음에 TBM은 3500Hz로 했어요. 더 낮출 수 있었는데 그 스몰 볼륨이 조립이 안 되는 바람에 3500IPS를 했습니다. 기존에는 지금 7kHIPS였잖아요. 그러니까 3500에서 7kH까지 주파수가 이제 위로 올라가니까 그 대역의 소리가 더 많이 위로 올라오겠죠. 그런 장점은 있어요. 개인 조정이 굉장히 중요하죠. 그러니까 레벨, 어떻게 보면 카오디오 생명은 레벨 매칭, 그러니까 각 스피커의 볼륨 크기를 다 일정하게 만드는 게 생명인데 이 개인 조정을 할 때도 반드시 알트 식정을 해서 조정을 해야지 돼요. 자, 주파수가 이제 각 스피커의 주파수가 커팅이 되면 이제 각 스피커의 레벨을 다 조정할 수가 있어요. 처음에 이제 패시브 작업이 돼 있다고 하면 미드레인지나 트위터의 각 스피커를 소리 크기를 조절할 수가 없죠. 그죠? 근데 풀 멀티 구성을 하면 내가 미드레인지만 높이거나 트위터만 높이거나 서브우퍼만 높이거나 이게 다 조절이 되죠. 그래서 내가 잡은 가상의 기준선을 가지고 각 스피커의 레벨이 다 이 선 안에 들어오게, 다 이렇게 들어오게 만들어주는 거예요. 개인 조정을 하면 항상 문제가 보이죠. 저역대와 중역대 딥은 벤츠 차량이나 BMW 차량에 항상 공통적으로 나타나는 문제예요. 위상이 안 맞아서 그런 거예요. 지금 저역대 딥은 지금 서브우퍼와 지금 3.5WM이 위상이 안 맞는 거예요. 그죠? 중역대 딥이 이렇게 발생한 거는 3.5WM이 좌우 레프트 라이트에 있는 3.5WM 두 개가 서로 위상이 안 맞는 거예요. 그다음에 중고역대 피크는 지금 트위터와 미드레인지의 위상이 또 안 맞는 겁니다. 이 위상을 다 맞춰줘야 돼요. 근데 패시브 작업이 돼 있으면 이런 위상을 맞추는 게 굉장히 어렵습니다. 풀 멀티 작업이 돼 있는 경우에만 위상을 다 맞출 수가 있어요. 근데 위상을 맞추는 방법은 타임 얼라이먼트죠. 타임 얼라이먼트를 통해서 각 스피커의 위상을 다 맞출 수가 있습니다. 그러니까 모든 스피커의 소리가 청취석을 기준으로 동시에 도달할 수 있게 만드는 거죠. 근데 실거리 타임 값을 적용을 하면 대부분의 피크나 딥이 완벽하게 개선되는 경우가 거의 없어요.
보면 저음 딥은 살짝 올라왔죠. 중국대 딥은 일부만 개선이 됐어요. 이쪽은 아예 개선이 안 됐죠. 지금 중국대 피크는 거의 변화가 없죠. 그러니까 아예 지금 위상이 지금도 실거래값 타임값은 위상이 안 맞는 거예요. 그래서 타임값 미리 조정을 다 해줘야 돼요. 이 작업이 프로 세팅할 때 시간이 가장 많이 걸리고 가장 어려운 작업이에요. 타임값 미세 조정을 할 때는 알때 시점을 실시간으로 데이터를 보면서 각 스피커의 타임값을 미세하게 다 조정을 해주는 거예요. 그러면서 위상 조정도 해주는 거죠. 이 위상 조정은 이제 매치 계열에서만 가능한데 11.25도 단위로 각 스피커 위상을 다 맞춰주는 거예요. 지금 이 대역이 지금 미드 레인지와 이 대역이 미드 레인지와 서브우퍼의 크로스 대역인데 이렇게 딥이 개선이 되면 저음 소리가 위로 쫙 올라와요. 신기하게 올라옵니다. 그다음에 중역대 딥도 다 개선이 됐죠. 지금 레프트 라이트 그러니까 좌우의 미드 레인지 위상이 맞는 거예요. 청취적을 기준으로. 그다음에 중고역대 피크가 개선이 됐죠. 다 내려갔죠. 사실은 이 상태로만 해서 들어도 소리 굉장히 좋아요. 나쁘지 않아요. 근데 여기서 만족할 수는 없죠. 마지막으로 이퀄라이징에 필요한 주파수를 다 일일이 확인을 하는 거예요. 전부 다 데이터를 측정을 해가지고 543, 894 이런 거는 뭐 귀로 아예 찾을 수가 없죠. 그래서 기계 측정 마이크를 통해서 정말 이퀄라이징에 필요한 주파수를 원하는 형태가 얼마인지, 원하는 레벨이 얼마인지 이거를 다 확인을 하는 거예요. 그래서 파라메트릭 모드로 변경을 해서 원하는 주파수를 입력을 한 다음에 원하는 양만큼, 원하는 형태로 이퀄라이징을 합니다. 이 이퀄라이징 작업은 사실은 오래 걸리지는 않아요. 그 원하는 그 주파수만 정확히 딱딱 알고 있으면 금방 하죠. 좀 전에 설명드렸던 그 타임값 미세 조정이 시간이 굉장히 오래 걸려요. 그래서 세팅이 다 끝난 다음에 데이터를 한번 보시면 뭐 이 파란색이 처음에 왔을 때 입고가 됐을 때 데이터고요. 빨간색이 이제 튜닝이 끝나고 난 다음에 데이터인데 제가 좀 전에 설명드렸죠. 정상적인 경우라고 하면 이런 식으로 만들어져야 된다. 이런 식으로. 빨간색을 보시면 지금 그런 식으로 만들어졌죠. 자, 점이 개선이 됐어요. 원래 순정에서는 처음 입고됐을 때는 점이 너무 낮았는데 점을 다 올렸죠. 많이 올려줬어요. 그 딥도 다 없어지고. 이건 이제 위상이 맞아서 그런 거죠. 중역대가 아까 중저역이 너무 높았어요. 너무 높았잖아요. 다른 주파수에 비해서. 근데 다른 주파수들이 올라가면서 중저역을 살짝만 낮춰줘도 이제 플랫하게 바뀌는 거죠. 그 중역대 피크 딥, 뭐 이건 뭐 비교할 수가 없죠. 다 채워졌어요. 중고역대 피크와 딥도 원래 처음에 문제가 쏘는 소리의 원인이 됐던 1kH에서 4kH까지의 이런 피크들이 다른 주파수 대역이 채워지면서 더 이상 이제 피크로 작용하지 않는 거예요. 플랫하게 바뀌는 거죠. 그리고 7kH 이상의 고음도 개선이 되고. 단순히 소리만 바뀐 건 아니에요. 처음에 왔을 때 문제가 몇 가지 문제 중에 하나가 지금 남성 보컬이 지금 내 엉덩이 밑에 들렸었잖아요. 그리고 사운드 이미지라는 건 아예 존재하지 않았고. 근데 내가 원하는 위치에 센터가 됐든 핸들 중앙이 됐든 내가 원하는 위치에 사운드를 저음까지 포함해서 딱 만들 수가 있어요. 지금까지 안타까운 사연에 대해서 개선을 어떻게 했는지 한번 설명을 해드렸는데요. 내 차량에 BMW 없애분이 설치가 되어 있는데 풀 멀티 작업이 되어 있지 않다. 그러면 풀 멀티 작업으로 꼭 한번 해보세요. 정말 완전히 달라진 소리를 들을 수 있을 겁니다. 자, 이어진 동영상을 보면서 이만 마치도록 하겠습니다. Each day I live, I want to be a day to give the best of me. I'm only one, but not alone. My finest day is yet unknown.